కావాల్సిన పదార్థాలు: సన్నగా కట్ చేసి పెట్టుకున్న టొమాటో, ఉల్లిగడ్డ, పచ్చిమిర్చి, కొత్తిమీర, పుదీనా, కరివేపాకు. ముందుగా గ్యాస్ మీద కుక్కర్ని పెట్టుకొని 2 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోండి. అలాగే 1½ టేబుల్ స్పూన్ జీలకర్ర, కొంచెం దాల్చిన చెక్క, 2 మిరియాలు, 2 లవంగాలు, కొంచెం బిర్యానీ పువ్వు యాడ్ చేసుకోండి. అవి బాగా వేగాక పచ్చిమిర్చిని యాడ్ చేసుకోండి. పచ్చిమిర్చిని బాగా వేయించుకొని ఆ తర్వాత కట్ చేసి పెట్టుకున్న ఆనియన్ని అందులోకి యాడ్ చేయండి. రుచికి సరిపడా ఉప్పు యాడ్ చేసుకొని ఉల్లిగడ్డ బాగా గోల్డెన్ కలర్లో వచ్చేంత వరకు బాగా వేయించుకోండి ఫ్రెండ్స్. ఉల్లిగడ్డ గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకున్నాక టొమాటోలు యాడ్ చేసుకోండి. ఆ తర్వాత 1 కప్పు బియ్యానికి 2½ కప్పు వాటర్ యాడ్ చేసుకొని కొంచెం పుదీనా, కొంచెం కొత్తిమీర చల్లుకొని మూత పెట్టేసుకోండి. 2 విజిల్స్ వచ్చాక తీసేసుకోండి ఫ్రెండ్స్. అంతే, జీరా రైస్ రెడీ.